วัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินตำหอยแครงเนาะค่ะ มี FC เพิ่นขอมาแต่โดนแล้วล่ะค่ะ แต่ว่าสมเพิ่งมีหอยแครงเนาะค่ะพี่น้อง มาค่ะ แซ่บๆ นำกันเนาะค่ะ มื้อวานสมก็ขอโทษขออภัยหลายๆ ค่ะ บ่ได้ลงคลิปเนาะค่ะ พลาดคาแต่ยากค่ะพี่น้อง ไปซื้อวัตถุดิบอยู่เนาะค่ะ มีหมากมะระขี้นกนี่ล่ะค่ะ หลักๆ เลย แล้วก็มีผักสลัดคอสค่ะ มีผักสลัดนี่ค่ะพี่น้อง สะระแหน่ มาค่ะ มีหอยนางรมมาพร้อมค่ะพี่น้อง แซ่บคักค่ะ ค่ะ หอยแครงกิโลครึ่งค่ะพี่น้อง มันโตบ่ใหญ่ค่ะ แกะได้ส่ำนี้เลย หอยนางรมค่ะ นี่ค่ะ อากาศมันเป็นครึมๆ ค่ะพี่น้อง แสงเดี๋ยวมันก็สิเหลือง เดี๋ยวมันก็ขาวค่ะพี่น้อง ขอโทษขออภัยหลายๆ ค่ะ นี่ค่ะ กินบ่ปากบ่เว้าเนาะค่ะพี่น้อง ผ็ดคักค่ะ จบแล้ว อันนี้ไม่สวยเหรอคะ อันนี้ไม่สวยเหรอคะ ที่เขาบอกผมไม่ซื้อเลย คนที่ซื้อได้ตรงนี้คือคนที่ซื้อไว้ แซ่บคักค่ะพี่น้อง น้ำนัวคักค่ะ ไปละค่ะ เบิดละค่ะ เหลือแต่มะเขือเทศ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ถ้ามักกะกดไลค์กดแชร์ เพื่อเป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปเนาะค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ